హలో వివర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వచ్చేసి ఈ వీడియోలో మనము అరటికాయలు అంటామండి. మేము పనసతొనలు అని ఒక ఏరియాలో పిలుచుకుంటూ ఉంటారు కదా, వీటిని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ఇది వచ్చేసి మైదా తీసుకున్నా అండి. నేను మైదాలో 1 స్పూన్ వెన్న కానీ నెయ్యి కానీ ఏదో ఒకటి వేసుకొని ఇలా పిండికంతా పట్టేలాగా కలుపుకోవాలి. ఫస్ట్ కలుపుకున్న తర్వాత కొంచెం వాటర్ యాడ్ చేసుకొని గట్టిగా చపాతీ పిండి అయితే ఎలా తడుపుకుంటామో మనం అలా ఇక్కడ చూపిస్తున్న విధంగా కొంచెం గట్టిగానే తడుపుకోండి, మరి లూజ్గా ఏం కాకుండా. దీన్ని ఒక 1/2 అవర్ మూత పెట్టి రెస్ట్ ఇద్దాము. సో ఇప్పుడు పాకాన్ని ప్రిపేర్ చేసుకున్నాము. ఇందులో 2 కప్పుల షుగర్ని యాడ్ చేసుకున్నానండి. ఇందులో 1/2 గ్లాస్ వరకు వాటర్ని తీసుకున్నాను. ఒకసారి ఇలా చక్కెరని కలుపుకుంటే చక్కెర కరుగుతుంది మనకు. సో ఇది మరుగుతున్నప్పుడు ఇందులో కొంచెం పాలను కానీ లెమన్ జ్యూస్ కానీ పటిక కానీ ఏదో ఒకటి యాడ్ చేసుకుంటే అందులో షుగర్లో ఉన్న మైనాలన్నీ బయటకు వచ్చేస్తాయండి. ఇలా కొద్దిగా మరిగిన తర్వాత పాలను యాడ్ చేసుకున్నాను నేను. ఇందులో ఉన్న మలినాన్ని మొత్తం తీసేసుకోవాలి. ఇలా స్పూన్తో కానీ టీ కూడా పోసే జాలర్ ఉంటుంది కదా, దాంతో కానీ క్లీన్ చేసుకుంటే సరిపోతుందండి. సో ఇలా తీసుకున్న తర్వాత కొద్దిసేపు మరిగించుకుంటే మనకు పాకం రెడీ అయిపోతుందండి. సో ఇక్కడ మీరు ఒకసారి గమనించండి, తీగ పాకం రావాలి. ఇలా స్పూన్తో అంటున్నప్పుడు డ్రాప్స్ లాగా తీగలాగా పడాలండి లాస్ట్లో. ఇప్పుడు మనకి పాకం రెడీ అయిపోయింది. నేను స్టవ్ ఆఫ్ చేసుకుంటున్నాను. ఇప్పుడు మనం తడిపెట్టిన పిండిని తీసుకొని ఇలా కొద్దిసేపు ఒత్తుకోవాలండి పిండిని. తర్వాత ఇలా చిన్న చిన్న పూరీలకు ఎంత పడుతుందో ఇలా చిన్న చిన్న బాల్స్ లాగా చేసి పెట్టేసుకోవాలి వీటన్నిటిని. ఇప్పుడు వీటిని మనం పొడిపిండి అద్దుకొని కొద్దిగా పల్చని పూరీలాగా చేసేసుకోవాలండి. ఇలా ఇక్కడ చూపిస్తున్న విధంగా అన్నిటిని ఒత్తేసి పెట్టేసుకోవాలి. ఇలా ఒత్తుకున్న వాటిని తీసుకొని మనం ఇక్కడ చూపిస్తున్న విధంగా సైడ్స్ వదిలేసి సెంటర్ మాత్రమే ఇలా చాక్తో కట్ చేసేసుకోవాలండి. కట్ చేసుకున్న తర్వాత మనం ఇలా రోల్ చేసుకోవాలి. సైడ్స్ ఊడిపోకుండా జాగ్రత్తగా చేసుకోవాలి. ఒత్తుకోవాలండి చివర్లు బాగా, అంచులు అట్లా. అప్పుడు మనకు ఆయిల్లో వేసినప్పుడు విడిపోకుండా వస్తుంది. ఇలా ఇక్కడ చూపిస్తున్న విధంగా అన్నిటినీ ఇలానే ప్రిపేర్ చేసి పెట్టేసుకోవాలి. సైడ్లు మాత్రం బాగా ఒత్తుకోండి, లేదంటే మనకు విడిపోతాయి ఆయిల్లో వేయంగానే. సో అన్నీ రెడీ అయిపోయినాయి కదా. ఇప్పుడు మనం ఆయిల్ హీట్ చేసుకొని అందులో డీప్ ఫ్రై చేసేసుకున్నాము వీటిని. ఆయిల్ మరీ ఎక్కువ హీట్ అవ్వకూడదండి, లేదంటే మాడిపోతాయి. మీడియం ఫ్లేమ్లో పెట్టుకొని వీటిని చక్కగా ఫ్రై చేసుకోవాలి. మనకు పొరలాగా బాగా విచ్చుకుంటాయండి ఇవి ఆయిల్లో వేయంగానే ఈ విధంగా. సో మనం ఇందులో బటర్ని యాడ్ చేసుకొని కడుపుకున్నాం కాబట్టి పిండి చాలా స్మూత్గా కూడా వస్తాయి మనకి ఇవి.
తింటున్నప్పుడు. సో మరి ఎక్కువ ఫ్రై అవ్వాల్సిన అవసరం లేదు. మరి ఎక్కువ ఫ్రై అయితే గట్టిగా అయిపోతాయి కాబట్టి కొంచెం లైట్ కలర్ రాగానే తీసేసుకోవాలండి. వీటిని తీసేసుకొని వెంటనే మనం చేసి పెట్టుకున్న పాకంలో వేసేసుకోవాలి. వీటిని ఇలా వెంటనే కూడా వేసుకోవచ్చు, లేకపోతే మన అన్నం అన్నీ చేసిన తర్వాత కూడా వేసేసుకోవచ్చు అండి. పాకంలో ఒకటొకటిగా కూడా వేసుకోవచ్చు. ఇప్పుడు ఉన్నవి కూడా మనం ఫ్రై చేసుకున్నాము. అన్నీ వేసుకున్న తర్వాత ఇలా మనం పాకం మొత్తం ఈ పనసతొనలకు పట్టే విధంగా కొద్దిసేపు ఉండించుకోవాలండి. పాకంలో ఇలా కలుపుకుంటూ, ఎక్కువ ప్రెస్ చేస్తే విరుగుతాయి రేకులు. ఇలా మనం వీటికి పాకం పట్టిన తర్వాత ఒక జాలర్ గంట పైన పెట్టేసుకుంటే ఎక్స్ట్రా సిరప్ ఏదైనా ఉంటే వంగిపోతుందండి అది. ఇప్పుడు మిగిలిన వాటిని కూడా ఒకటిగా వేసుకొని సిరప్ అంతా వాటికి పట్టేలాగా పెట్టేసుకోవాలి. పాకంలోంచి తీసిన తర్వాత ఒక ప్లేట్లో ఇలా పెట్టుకోవడం ద్వారా ఎక్స్ట్రా సిరప్ అంతా కిందికి వచ్చేస్తుందండి. అప్పుడు స్వీట్నెస్ ఎక్కువగా అనిపించదు, ఈక్వల్గా ఉంటుంది. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీరు మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. మరో నెక్స్ట్ వీడియో కలుద్దాం. బాయ్.